깊고 푸른 산골짜기, 이따금씩 새들이 지저귀고 나무 잎들이 바람에 스치는 고요한 숲속에 은주의 발걸음이 조심스럽게 닿았다. 은주는 조선의 무관으로 무예와 외모로 모두 이름난 청년이었다. 그에게는 궁 안팎에 많은 여인들이 눈길을 보냈지만 정작 그의 마음을 사로잡은 이는 바로 숲속 깊이 홀로 지내는 단이었다. 단이는 어릴 적부터 이 숲과 함께 자랐다. 숲에서 자라며 새들과 대화하고 바람과 장난치며 나무들 사이를 헤매는 것이 그녀의 일상이었다. 세상과 동떨어진 삶을 살며 그녀는 자연 속에서 오로지 자신만의 시간과 자유를 소중히 여겼다. 그러한 자유로운 삶을 지키고 싶어 했기에 그녀는 세상 사람들과 거리를 두고 조용히 살았다. 단이의 신비로운 외모와 유려한 모습은 그 숲에 녹아들어 마치 숲의 요정 같은 인상을 주었고 그 신비로운 매력에 사람들은 은밀한 경외심을 품곤 했다. 하지만 단이의 모습을 한번 본 은주는 그녀에게 한눈에 반해버렸다. 단이의 고요하고 고결한 모습은 그의 마음에 지울 수 없는 자국을 남겼고 그는 자신의 모든 관심과 사랑을 그녀에게 쏟아붓고 싶었다. 그러던 어느 날 은주는 단이가 혼자서 숲의 연못가에 앉아 있다는 소식을 듣게 되었다. 은주는 마음이 들떠 서둘러 숲으로 향했다. 길을 따라가며 단이를 향한 그의 기대감은 점점 커져갔다. 연못가에 도착한 은주는 단이가 나무 그늘 아래 조용히 앉아있는 모습을 보았다. 햇살이 그녀의 곱고 하얀 얼굴을 부드럽게 감싸며 반짝였고 그녀의 옷자락은 바람에 가볍게 흔들리며 은은한 소리를 냈다. 단이는 연못의 고요한 수면을 바라보며 무엇인가를 생각하는 듯했다. 그 모습이 너무도 평화롭고 아름다워 은주는 잠시 숨을 죽이며 그녀를 바라볼 수밖에 없었다. 은주는 마침내 마음을 다잡고 조심스럽게 다가갔다. 그의 발소리에 단이가 고개를 돌렸고 그 순간 은주는 두근거리는 마음으로 그녀와 눈이 마주쳤다. 단이는 무표정한 얼굴로 은주를 바라보았지만 그 눈빛에는 깊고도 알 수 없는 감정이 담겨 있었다. 은주는 그녀의 눈 속에 숨겨진 자유로움과 강인한 정신을 느끼며 더욱 그녀에게 다가가고 싶다는 생각이 들었다. 단이, 은주는 조심스럽게 말을 꺼냈다. 오랫동안 마음속에 품어온 것이 있어. 나는 이 숲을 거닐 때마다 그대가 그립고 그대가 보고 싶소. 내 마음은 이미 그대를 향해 굳어져 버렸소. 단이는 은주의 말을 듣고 고개를 숙이며 잠시 침묵했다. 그녀는 은주의 진심을 느꼈지만 그의 마음을 받아들이기엔 자신이 너무도 자유로운 삶을 사랑한다는 것을 알고 있었다. 그녀는 그를 보며 차분하게 말했다. 은주 대감, 나를 사랑해주는 그 마음은 고맙소. 그러나 나는 이 숲을 떠나기 싫고 세상으로 나갈 마음이 없소. 나는 내 삶을 이렇게 조용하고 고요하게 지키고 싶소. 은주는 단이의 말을 듣고 잠시 멈칫했다. 그는 그동안 단이가 자신과 함께 궁으로 가주리라 믿었지만 그녀의 단호한 태도에 당혹감을 느꼈다. 그러나 그의 마음은 이미 그녀에게 깊이 빠져버렸고 단이를 향한 그의 사랑은 포기할 수 없었다. 그는 다시 한 걸음 다가가며 말했다. 단이야, 나는 내가 얼마나 이 숲을 사랑하는지 이해해. 하지만 내가 너를 더욱 소중히 여길 것이고 너에게 세상 어느 누구보다도 큰 행복을 줄 것이요. 나와 함께 궁으로 가주겠소. 내가 그대를 지키고 그대를 아껴줄 것을 약속하오. 단이는 은주의 간절한 눈빛을 바라보며 그가 진심이라는 것을 느꼈다. 하지만 그녀의 마음은 단단히 닫혀 있었다. 그녀는 자신의 모든 것을 잃더라도 자유를 지키고 싶었고 이 숲을 떠나고 싶지 않았다. 그녀는 은주를 안타까운 눈빛으로 바라보며 고개를 저었다. 은주 대감, 내 마음은 변치 않을 것이오. 나는 그 어떤 사랑도 이 숲에서의 자유보다 소중하게 여길 수 없소. 그대가 아무리 소중한 사람이라 해도 내겐 이 숲과 자연과 함께하는 삶이 내 전부요. 그러니 제발 나를 이해해 주시오. 은주는 그녀의 단호한 거절에 당황했지만 단이에 대한 사랑이 그의 이성을 잠식하기 시작했다. 그는 그녀의 자유를 존중하고 싶었지만 동시에 그녀를 자신의 곁에 두고 싶다는 강렬한 욕망이 그의 마음을 지배하기 시작했다.
그는 다니가 거절할수록 오히려 더 깊은 집착에 사로잡혔다. 그의 가슴 속에서는 다니를 자신의 것으로 만들고 싶다는 열망이 점점 커져갔다. 은주는 그녀에게서 등을 돌릴 수 없다는 생각에 사로잡히며 결심했다. 다니, 나는 절대 너를 포기할 수 없어. 내가 내 곁을 떠난다면 나는 매일을 고통 속에서 살겠지. 너는 지금 나의 마음을 이해하지 못하겠지만 언젠가는 너도 내가 너를 사랑하는 마음을 알게 될 거야. 그는 단호한 목소리로 그녀에게 다가갔다. 다니는 그의 눈빛에서 느껴지는 집착과 욕망에 몸이 떨렸다. 그녀는 두려움과 안타까움이 섞인 눈빛으로 은주를 바라보며 말했다. 은주 대감, 제발 나를 가두지 마시오. 사랑은 강요로 이루어지는 것이 아니오. 그대의 사랑이 진정한 것이라면 나를 놓아주시오. 그러나 은주는 그녀의 말을 들으면서도 마음속에서 욕망이 점점 더 강해졌다. 그는 다니가 자신에게서 벗어나려 하는 모습을 보며 그를 떠나지 않게 하겠다는 결심을 굳혔다. 은주는 이제 다니를 자신의 곁에 두기 위해 그녀의 자유를 속박할 준비가 되어 있었다. 그의 사랑이 욕망으로 변해가는 순간이었다. 달빛이 고요히 숲을 비추던 어느 깊은 밤이었다. 은주는 다니에 대한 마음이 갈수록 타오르며 억누를 수 없는 욕망으로 변해갔다. 그는 그녀의 고요한 숲속 생활과 자유로움을 존중하고 싶었지만 동시에 그 자유로움이 자신을 거부하는 장애물로 느껴지기 시작했다. 더 이상 지체할 수 없다고 결심한 은주는 다니가 홀로 숲을 거닐고 있다는 소식을 듣자마자 그녀를 찾으러 숲속으로 달려갔다. 은주는 한 손에 등불을 들고 다니가 있는 방향으로 빠르게 걸음을 옮겼다. 밤의 정적 속에서 다니의 자그마한 발걸음 소리가 그에게 들려오는 듯했다. 숲의 그림자들은 그가 움직일 때마다 살짝살짝 흔들렸고 그의 마음속에는 다니를 곁에 두겠다는 강렬한 의지가 타오르고 있었다. 그는 다니가 자신을 받아주지 않으면 자신이 얼마나 고통스러울지 생각했다. 그의 사랑은 이미 맹목적인 집착이 되어 그녀를 붙잡아 두지 않고는 견딜 수 없는 상태에 이르렀다. 마침내 나무 사이로 다니의 모습이 은은한 달빛 아래서 보였다. 그녀는 어둠 속에서 하얀 옷자락을 휘날리며 고요히 숲을 거닐고 있었다. 그녀의 발걸음은 조용하고 나무와 잎 사이로 스며들어 마치 바람에 몸을 맡기듯 가벼워 보였다. 은주는 그 모습에 더욱 마음이 흔들렸다. 그녀가 저리도 평온하게 걸어다니는 이 숲의 일부처럼 보였지만 은주는 그녀를 이곳에서 빼내어 자신의 곁에 두고 싶은 욕망을 억누를 수 없었다. 은주는 숨을 고르며 조심스럽게 다니에게 다가갔다. 그의 발소리가 가까워지자 다니는 뒤돌아 그의 모습을 보았다. 은주의 눈빛에는 강렬한 의지가 담겨 있었고 그녀를 포기하지 않겠다는 결심이 엿보였다. 다니는 그가 자신을 찾아온 것을 보고 이미 무언가 불길한 예감을 느꼈다. 다니, 은주는 간절한 목소리로 그녀를 불렀다. 나는 그대를 사랑하오. 내 마음을 받아주지 않는다면 나는 더 이상 살 이유가 없을지도 모른다. 그대가 없는 삶은 내게 고통 그 자체여. 다니는 그의 말을 듣고 안타까운 표정으로 고개를 저었다. 은주 대감, 나는 이미 그대에게 말했소. 나는 이 숲에서 자유로운 삶을 사랑하며 살고 싶을 뿐이오. 그대의 마음은 고맙지만 나의 삶을 억누르려 하지 말아 주시오. 나를 위해서라도 이 숲에서 떠나 주길 바라오. 그러나 은주는 그녀의 거절을 들을수록 그녀를 더욱 놓을 수 없다는 생각이 들었다. 그의 사랑은 이미 집착으로 변해 있었고 그녀가 도망가려 할수록 그를 더 자극했다. 그는 단호한 목소리로 말했다. 다니, 나는 그대가 내 곁을 떠나지 않게 하겠소. 지금이라도 내 곁에 있어 주지 않으면 나는 그대를 이곳에서 데려가고 말 것이오. 다니는 은주의 말에 두려움을 느끼며 뒷걸음질 쳤다. 그의 눈빛은 광기로 물들어 있었고 그의 강렬한 욕망이 그녀를 위협하고 있음을 느낄 수 있었다. 그녀는 그의 손길이 닿기 전에 이곳을 벗어나야겠다는 생각에 휩싸였다. 그녀의 마음은 두려움과 슬픔으로 가득 찼다. 그녀는 그가 자신을 억지로라도 데려가려 한다는 것을 깨달았고 그의 소나귀에 붙잡히지 않기 위해 서둘러 몸을 돌려 도망치기 시작했다.
은주는 다니가 도망치자마자 그녀를 놓치지 않겠다는 듯이 그녀를 뒤쫓기 시작했다. 그의 발걸음 소리가 어둠 속에서 점점 커져가며 다니에게 가까워졌다. 그녀는 자신의 숨소리를 죽이며 나무와 나무 사이로 몸을 숨기며 달려갔다. 그녀의 마음속에는 공포와 긴장감이 뒤섞여 있었고 한순간도 멈출 수 없었다. 다니는 나뭇가지가 휘청거리며 옷자락을 붙잡는 듯한 느낌을 받았다. 나무십 사이로 부딪히는 작은 가지들이 그녀의 머리카락과 옷을 살짝살짝 잡아당겼다. 그녀는 불안한 마음으로 숲속 깊숙이 달려가며 자신을 숨기려 했다. 나무잎이 바람에 흔들리는 소리와 자신의 발걸음 소리가 뒤섞여 귓가를 울렸다. 그러나 은주의 발걸음 소리가 점점 가까워지고 있었다. 다니는 숨을 죽이며 나무 뒤에 몸을 숨겼지만 은주의 기세는 조금도 꺾이지 않았다. 그는 그녀의 모습이 살짝 보일 때마다 더 빠르게 발걸음을 옮기며 그녀에게 다가갔다. 다니는 더 이상 갈 곳이 없다는 것을 깨달았다. 그녀의 발끝은 절벽 가장자리까지 다다랐고 뒤에는 은주가 다가오고 있었다. 그 순간 다니는 하늘을 올려다보며 속삭였다. 숲의 신령님들, 제발 저를 도와주십시오. 이곳에서 벗어나고 싶지 않사옵니다. 저를 은주의 손에서 구해 주십시오. 다니의 간절한 기도는 숲속 깊은 곳에 닿았고 바람이 그녀의 몸을 감싸듯 불어오기 시작했다. 그녀의 발끝이 절벽 가장자리에서 흔들릴 때 그녀는 자신이 천천히 나무와 하나가 되어가는 것을 느꼈다. 그녀의 몸이 점점 딱딱해지고 피부는 나무 껍질처럼 거칠어져 갔다. 그녀의 발은 땅에 뿌리를 내리기 시작했고 손끝은 가지로 변해 하늘을 향해 뻗어나갔다. 다니는 마지막 남은 의식 속에서 자유를 갈망하며 숲의 일부로 남기로 결심했다. 은주는 그녀가 절벽 가장자리에서 멈춘 것을 보고 손을 뻗었다. 다니야, 이제 더 이상 도망가지 마시오. 그는 다니의 손을 붙잡으려 했지만 그의 손끝에 닿은 것은 차가운 나무 껍질이었다. 그는 눈을 크게 뜨고 손끝에 느껴지는 단단한 나무의 질감을 느끼며 깜짝 놀랐다. 다니가 서 있던 자리에는 이제 그녀가 아닌 단단한 나무가 뿌리를 내리고 있었다. 은주는 믿을 수 없다는 표정으로 나무를 바라보았다. 그의 눈앞에서 다니는 영원히 숲의 일부가 되어버린 것이었다. 그는 다니의 이름을 부르며 나무를 껴안았다. 그의 가슴은 깊은 슬픔과 절망으로 무너져 내렸다. 그는 그녀가 자신의 욕망에서 벗어나 자유를 선택했음을 깨달았지만 이제는 그녀를 다시 볼 수 없다는 사실이 가슴에 날카로운 고통으로 박혔다. 다니야, 내가 잘못했소. 내가 그대를 너무도 욕심냈소. 제발 돌아와 주시오. 은주는 끝없이 나무를 껴안으며 눈물을 흘렸다. 그의 슬픈 울음소리는 고요한 숲속을 메아리처럼 울려 퍼졌다. 다니는 절벽 끝에서 은주의 다급한 발걸음 소리를 들으며 숨을 고르고 있었다. 자신을 향해 다가오는 그의 집착 어린 눈빛이 머릿속에서 떠나지 않았고 그 눈빛 속에는 사랑이라기보다는 오히려 소유하려는 강렬한 욕망이 서려 있었다. 다니는 그를 사랑하지 않는 것은 아니었지만 그의 욕망이 자신의 자유와 고요한 삶을 위협하고 있다는 사실에 깊은 두려움을 느끼고 있었다. 이제는 더 이상 도망칠 곳이 없었다. 눈앞에는 깎아지른 절벽이 있었고 뒤에는 자신을 집요하게 쫓아오는 은주의 발걸음이 다가오고 있었다. 다니는 손끝이 떨리는 것을 느끼며 자신의 가녀린 손을 깍지 끼고 간절히 기도하기 시작했다. 숲의 신령님들, 제발 저를 도와주십시오. 제가 세상의 속박에 묶이지 않고 이곳에서 자유롭게 살 수 있도록 저를 지켜주십시오. 다니의 기도가 숲을 타고 퍼져나가자 순간 숲속의 깊은 고요함이 감돌았다. 다니는 신령이 자신의 기도를 들어줄지 모른다는 희미한 기대를 품으며 절박한 마음으로 눈을 감았다. 갑자기 주변이 서늘한 기운으로 가득 차오르기 시작했다. 바람이 소리 없이 불어와 그녀의 옷자락과 머리카락을 부드럽게 감싸기 시작했다. 바람은 차갑고도 강하게 그녀의 몸을 감싸더니 마치 숲 자체가 그녀를 보호하려는 듯 온몸을 둘러싸고 있었다. 그때 그녀의 발끝이 땅과 하나가 되는 느낌이 들었다. 발바닥에 따뜻한 기운이 느껴지더니
그 기운이 점차 발끝에서부터 다리, 몸 전체로 번져나갔다. 다니는 자신이 무언가로 변해가고 있다는 것을 느꼈지만 오히려 차분한 고요함이 그녀를 감싸고 있었다. 그녀는 자신의 몸이 점점 딱딱해지고 차가워지며 나무로 변해가는 것을 느꼈지만 그 변화를 두려워하지 않고 받아들였다. 다니의 다리는 뿌리가 되어 땅 속 깊숙이 박히고 있었고 그녀의 몸은 굳어가며 점점 나무 껍질처럼 딱딱한 표면으로 변해가고 있었다. 손가락은 나무의 가지가 되어 위로 뻗어나갔고 긴 머리카락은 잎사귀처럼 흔들리기 시작했다. 그녀는 점점 더 숲과 하나가 되어가고 있었고 그 모든 과정에서 평온함과 자유로움이 그녀의 마음을 가득 채웠다. 그녀는 더 이상 두려워하지 않았다. 이제 은주의 집착에서 벗어나 숲의 일부로서 영원히 자유롭게 존재할 수 있게 되었음을 느끼며 눈을 감고 고요히 자신의 마지막 기도를 마쳤다. 은주는 다니가 절벽 끝에 서서 자신을 기다리고 있는 듯한 모습을 보고 한 걸음 한 걸음 그녀에게 다가갔다. 그는 자신의 사랑을 거절하고 도망치려는 다니에게 화가 나면서도 그녀를 놓칠 수 없다는 생각에 사로잡혀 있었다. 그녀가 자신을 받아들이지 않으면 자신의 삶이 끝장날 것 같은 절박한 감정이 그를 뒤덮고 있었다. 다니야, 도망치지 말고 나와 함께 가자. 은주는 그녀를 향해 손을 뻗으며 외쳤다. 그의 목소리에는 간절함과 함께 억누를 수 없는 소유욕이 담겨 있었다. 그는 그녀를 데려가기 위해 절박하게 손을 내밀었다. 하지만 그의 손이 닿기 직전 다니의 모습은 이미 나무로 변해가고 있었다. 은주는 자신의 손끝이 그녀의 피부가 아닌 딱딱하고 거친 나무 껍질에 닿는 것을 느꼈다. 그는 놀란 표정으로 그녀를 바라보았다. 다니의 몸은 점점 나무와 하나가 되어가고 있었고 그녀의 고운 얼굴과 몸체는 이제 더 이상 사람이 아닌 나무의 형태로 굳어져 가고 있었다. 아니야, 다니야. 은주는 절규하듯 소리치며 나무를 붙잡았다. 그의 소나귀에 남은 것은 그녀의 부드러운 살결이 아닌 거칠고 단단한 나무 껍질이었다. 은주는 믿을 수 없다는 표정으로 그녀가 서 있던 자리, 아니 이제는 거대한 나무로 변해버린 그 자리를 바라보았다. 그의 눈앞에서 다니는 영원히 사라져버린 것이었다. 다니 왜 나를 떠나야만 했소? 내가 그대를 이토록 사랑하는데. 은주는 절망과 슬픔에 휩싸여 나무의 얼굴을 묻었다. 그의 마음속에서는 사랑과 후회의 감정이 서로 뒤엉켜 깊은 혼란을 일으켰다. 그는 자신이 그녀를 너무도 원했던 나머지 그녀의 마음을 강요하고 그녀의 자유를 빼앗으려 했다는 것을 깨달았다. 그의 사랑은 결국 그녀를 숲의 일부로 만들어버렸고 이제 그녀는 더 이상 그와 함께할 수 없게 되어버린 것이다. 그는 고요히 눈을 감고 나무가 된 그녀에게 속삭였다. 다니야, 내 욕심이 너를 잃게 만들었구나. 내가 너무도 어리석었다. 내 사랑이 너의 자유를 억압하고 너를 가두려 했구나. 미안하다. 정말 미안하다. 은주는 나무에 손을 얹고 떨리는 목소리로 용서를 구했다. 그의 눈가에는 후회의 눈물이 맺혔고 그는 나무를 쓰다듬으며 다니의 영혼이 그 안에 남아있기를 바라며 기도했다. 그는 비로소 자신의 사랑이 그녀에게 얼마나 큰 상처를 주었는지 그리고 그녀가 그토록 지키고 싶어 했던 자유를 얼마나 이해하지 못했는지를 깨달았다. 그렇게 은주는 오랜 시간 동안 나무가 된 다니 곁에서 눈물을 흘리며 용서를 구했다. 숲속은 여전히 고요했고 달빛은 그와 나무를 은은하게 비추고 있었다. 은주는 한참 동안 나무로 변해버린 다니 곁에 앉아 있었다. 나무 껍질을 가만히 어루만지며 흐르는 눈물을 멈추지 못한 채 그는 마음속에서 밀려오는 후회의 파도에 휩싸여 있었다. 나무가 된 다니는 말이 없었지만 그의 손끝에 닿은 나무 껍질은 차가웠고 그 속에 여전히 다니의 영혼이 남아있는 듯했다. 은주는 자신의 어리석음과 욕망이 결국 다니를 잃게 만들었다는 사실에 무너져 내렸다. 그는 나무를 붙잡고 자신에게 속삭였다. 다니야, 미안하다. 정말로 미안하다. 내가 그대를 이토록 원하면서도 그대의 마음을 헤아리지 못했구나. 그의 목소리는 떨렸고 그 속에는 깊은 후회와 절망이 서려 있었다.
그는 사랑을 핑계로 그녀의 마음과 자유를 억누르려 했던 자신을 자책하며 그녀가 결국 자신의 곁을 떠나게 된 것이 당연한 결과라는 것을 깨달았다. 나무는 아무 대답도 하지 않았지만 그 잎사귀가 달빛에 살짝 흔들리며 다니가 그의 고백을 들은 듯한 착각을 일으켰다. 은주는 그 미묘한 움직임에 더욱 마음이 아파왔다. 다니야, 내가 다시 나를 바라봐 줄 수 있다면 나는 이제 그저 내가 원하는 대로 내 곁에 머무르기만 할 텐데 이제는 영원히 이렇게 떠나버린 것인가? 그는 나무에 몸을 기대며 무릎을 꿇었다. 그의 손은 떨렸고 눈물은 그의 얼굴을 타고 흐르며 땅 위로 떨어졌다. 그가 다니를 포기하지 않고 집착하던 순간들이 떠오를 때마다 그의 가슴은 더욱 무거워졌다. 그는 그녀가 자유로움을 사랑하는 여인이었음에도 불구하고 자신의 욕망으로 그녀를 억누르고자 했던 순간들을 후회하며 마음속 깊이 자책했다. 다니야, 나는 너를 영원히 사랑할 거라고 말했지만 정작 내가 원하는 사랑이 무엇인지 이해하지 못했던 것 같구나. 그는 나무의 차가운 껍질을 어루만지며 말했다. 내가 너를 놓아주었더라면, 내가 원하는 자유로운 삶을 살도록 허락했더라면 이렇게 되지 않았을 거야. 은주는 깊이 한숨을 내쉬며 고개를 숙였다. 달빛이 그의 어깨를 감싸고 있었고 그의 그림자가 나무 위로 드리웠다. 숲은 여전히 고요했고 새벽의 찬 기운이 그의 마음속 깊이 파고들었다. 나무가 된 다니를 붙잡고 있는 동안 그는 그저 자신의 잘못을 되새길 뿐이었다. 그녀의 자유로운 삶을 사랑해야 했지만 그는 그 자유를 이해하지 못하고 그녀를 자신의 곁에 붙잡아 두려 했던 어리석은 마음만이 남아 있었다. 그러다 문득 그는 나무의 가지가 한없이 하늘로 뻗어 있는 것을 보았다. 다니는 자신의 기도를 받아준 숲과 하나가 되어 그녀가 그토록 사랑하던 자유로움을 영원히 누리고 있었다. 은주는 그 모습을 보며 비로소 그녀가 원하는 것을 조금은 이해하게 되었다. 그녀는 언제나 자연과 함께하고 싶어 했고 자신이 속박받지 않는 삶을 원했다. 은주는 그제야 자신이 진정으로 그녀의 마음을 헤아리지 못했다는 것을 깨달았다. 그는 조용히 나무를 쓰다듬으며 마지막으로 속삭였다. 다니야, 내가 너를 놓아줄 수 있는 기회를 놓친 것을 이제야 깨달았구나. 너는 이제 자유로이 살아가고 있겠지. 나는 그저 너를 위해 기도하며 내가 어디서든 평화롭기를 바랄 뿐이야. 은주는 그렇게 나무 곁에서 오랜 시간을 보냈다. 그는 그녀가 느꼈을 슬픔과 고통을 조금이나마 이해하려 했었고 그로 인해 자신의 어리석음을 더욱 깊이 느끼게 되었다. 은주는 나무의 잎이 바람에 흔들리는 소리에 귀 기울이며 그것이 마치 다니가 그에게 마지막으로 남긴 말인 양 그 소리를 듣고 또 들었다. 새벽이 밝아올 무렵 은주는 마지막으로 다니의 나무 앞에서 무릎을 꿇고 고개를 숙였다. 그는 더 이상 그녀를 붙잡으려 하지 않고 그저 그녀의 자유로움을 이해하려 했다. 그의 마음은 여전히 슬프고 후회로 가득했지만 이제는 그 후회와 슬픔을 안고 살아가야 할 것을 받아들이기로 했다. 그는 나무 곁에서 일어나 조용히 숲을 떠났다. 다니의 나무는 고요히 서 있었고 그 위로 햇살이 퍼져나가며 잎사귀를 반짝이게 했다. 은주는 다니의 자유로움을 존중하지 못했던 자신의 잘못을 마음에 새기고 숲을 떠나면서 다시는 사랑하는 이의 자유를 억누르지 않겠다는 다짐을 했다. 숲을 떠나는 길에서도 은주는 자주 뒤를 돌아보았다. 이제는 나무가 된 다니를 다시는 볼 수 없겠지만 그녀의 자유로움을 빼앗지 않겠다고 약속했던 그 순간을 가슴속에 품으며 그는 세상을 떠돌며 그 약속을 되새기기로 했다. 은주가 숲을 떠나고 난 후로 다니가 나무로 변한 그 자리는 더욱 신비롭고 고요해졌다. 그녀가 나무가 되어 서 있는 숲 속의 그 자리는 사람들에게 알려지지 않은 채 시간의 흐름 속에서 잊혀져 갔지만 그 나무 주변에는 늘 차분한 기운이 감돌았다. 다니의 영혼이 나무 속에 깃들어 있다는 듯 그 나무는 사계절 내내 고요하게 숲을 지키고 있었다. 그러던 어느 날 이 숲을 지나던 한 나그네가 다니의 나무에 다가섰다. 그는 길을 잃고 헤매던 중 우연히 깊은 숲 속에서 이 나무를 발견하게 되었다. 나무의 웅장함과 어딘가 모르게 서린 신비로운 분위기에 이끌린 그는
나무 곁에 다가가 조용히 앉았다. 그는 고요하고 따뜻한 기운을 느끼며 나무를 어루만졌다. 그리고 나뭇가지 사이로 스치는 바람에 속삭이는 듯한 소리가 들려왔다. 나그네는 나무의 기운이 이상하게 느껴져 마을로 돌아가 사람들에게 이 나무에 대한 이야기를 전했다. 그는 단순한 나무가 아닌 사람의 영혼이 깃든 신령한 나무라고 말했다. 마을 사람들은 그 이야기를 들으며 신기한 마음으로 나무를 보러 오기 시작했다. 숲 속의 나무에 얽힌 이야기는 점점 사람들 사이에 퍼졌고 마침내 마을의 전설이 되었다. 사람들은 단이가 숲과 하나가 된 나무를 숲의 여신이라 부르며 숭배하기 시작했다. 그 나무에 가면 모든 슬픔과 괴로움이 사라진다는 말이 마을 곳곳에 퍼졌다. 사람들은 이 나무 앞에서 조용히 속삭이거나 소원을 빌었고 각자의 고통을 내려놓고 마음의 평안을 찾을 수 있었다. 나무 앞에서 기도하는 이들은 단이의 영혼이 그들을 지켜보고 있으며 숲의 신령이 그들을 위로해 준다고 믿게 되었다. 단이의 나무에는 계절이 지나도 푸르른 잎이 무성하게 자랐고 마을 사람들은 그 잎이 단이의 마음과 자유로움의 상징이라 여겼다. 나무 아래에 오면 차가운 한기조차 따뜻하게 느껴져 그곳에서 자신을 돌아보며 평온을 찾는 사람들이 늘어났다. 마을 사람들은 단이의 나무 앞에 제단을 쌓고 매년 봄마다 꽃과 나무 열매를 바치며 그녀의 영혼이 숲과 함께 평화롭게 머무르길 기원했다. 그러던 어느 봄 은주가 마을로 돌아왔다. 그동안 그는 단이를 잃은 후의 슬픔을 견디지 못해 오랜 방랑을 이어갔고 어디에서도 그녀를 잊을 수 없었다. 그의 마음속에는 여전히 단이가 남겨놓은 사랑과 후회가 깊게 자리 잡고 있었고 그는 그 고통에서 벗어나기 위해 수많은 세월을 떠돌며 방황했다. 그는 세월이 흘러도 단이와의 기억을 잊을 수 없었고 그녀를 떠나보내지 못한 마음에 이끌려 마을로 돌아왔다. 마을에 도착한 은주는 사람들이 단이의 나무에 대해 이야기하는 것을 듣게 되었다. 사람들은 그 나무가 신성한 영혼이 깃든 곳이라며 그 나무 앞에 서면 마음이 치유된다고 말했다. 은주는 그 나무가 바로 단이일지도 모른다는 생각에 가슴이 두근거렸다. 그는 마을 사람들에게 나무가 있는 숲의 위치를 묻고 발걸음을 서둘렀다. 그의 마음속에는 두려움과 설렘이 뒤섞여 있었고 다시 단이를 만날 수 있을지 모른다는 생각에 심장이 뛰었다. 숲에 도착한 은주는 깊고 푸르른 나무들 사이로 단이의 나무가 서 있는 자리를 발견했다. 그의 눈앞에 보이는 나무는 크고 웅장했으며 사방으로 가지가 넓게 뻗어 있었다. 나무의 가지 끝마다 반짝이는 잎이 흔들리며 은은한 빛을 반사하고 있었고 그 모습은 마치 단이가 그에게 미소를 지으며 다가오는 것 같았다. 은주는 나무 앞에 서서 오랜 시간 동안 묵묵히 바라보았다. 그의 마음속에서는 단이에 대한 사랑과 후회가 동시에 밀려왔다. 그는 나무가 된 단이의 영혼이 여전히 이 숲을 지키며 자유롭게 살아가고 있다는 것을 느낄 수 있었다. 그에게는 그 나무가 단이 그 자체처럼 느껴졌고 그녀의 기운이 여전히 그곳에 머물러 있음을 직감할 수 있었다. 단이야, 내가 돌아왔어. 이제야 너의 마음을 조금은 알 것 같구나. 나를 용서해 주겠니? 은주는 떨리는 목소리로 속삭였다. 그의 눈에는 이미 후회의 눈물이 고였고 그는 나무에 손을 대며 단이의 따스함을 느끼려 했다. 그의 손끝에 닿는 나무 껍질은 차가웠지만 어딘가 단이의 고요함이 전해지는 듯한 기분이 들었다. 은주는 깊이 숨을 내쉬며 조용히 눈을 감고 그녀에게 진심 어린 속삭임을 전했다. 은주는 나무 앞에서 긴 시간을 보냈다. 그는 그동안의 방황을 끝내고 단이의 나무 앞에서 자신의 후회를 털어놓으며 진심으로 그녀에게 용서를 구했다. 그는 나무에 기대어 조용히 울면서 자신의 잘못을 고백하고 단이의 영혼이 그를 용서해 주기를 바랐다. 그리고 그가 단이를 진정으로 사랑했다는 것을 나무가 된 그녀가 이해해 주길 소망했다. 해가 서서히 지며 숲속에 어둠이 깔리기 시작했을 때 은주는 마지막으로 나무에 속삭였다. 단이야, 이제 너를 놓아줄게. 내가 끝내 지키지 못한 너의 자유를 존중하며 너의 마음을 기억할게. 내가 영원히 이곳에서 평화롭기를. 그는 그동안 마음속에 담아두었던 모든 것을 단이의 나무에게 고백하고
조용히 숲을 떠났다. 은주는 마지막으로 뒤돌아보며 단위의 나무가 달빛 속에서 고요히 흔들리는 모습을 지켜보았다. 그의 마음속에서는 슬픔과 평온함이 동시에 스며들었고 그는 이제야 비로소 단위의 영혼을 편안하게 보내줄 수 있었다는 생각에 미소를 지었다. 그날 이후로 은주는 다시는 마을로 돌아오지 않았다. 사람들은 그가 떠난 후 단위의 나무 앞에 작은 돌을 쌓아두었다. 그 돌은 은주의 진심을 담은 기념물로 남았고 마을 사람들은 해마다 단위와 은주를 기리며 그 돌 앞에서 술잔을 올리곤 했다. 단위와 은주의 이야기는 그 숲의 전설로 남아 오랫동안 사람들 사이에서 회자되었다. 사람들은 숲을 지날 때마다 단위의 나무 앞에서 고개를 숙이고 자신을 돌아보며 기도했다. 그리고 단위의 나무가 전하는 고요함과 평화가 그들의 마음속에 남아있도록 숲속의 전설로 그들의 사랑을 기억했다. 단위는 나무가 되어 영원히 숲의 일부로 남았고 은주는 그녀의 자유와 평화를 지켜준 숲의 일부분이 되었다. 사람들은 그들의 이야기를 들으며 사랑과 자유의 가치를 마음속 깊이 새기고 다시는 누군가의 자유를 억압하지 않으리라 다짐하며 숲의 전설을 자손 대대로 전해 내려갔다.